हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती हरे कृष्ण। సో ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు 46వ శ్లోకంను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 46వ శ్లోకము. హరే కృష్ణ. ప్రియరి త్వం పురా గాం రసాయ మహాసూకరో त्वं త్వం పురా గాం రసాయ మహాసూకరో త్వం పురా గాం రసాయ మహాసూకరో దంశ్రయా పద్మినీం వారణేంద్రో యతా दंश्रया దంశ్రయా పద్మినీం వారణేంద్రో యతా దంశ్రయా పద్మినీం వారణేంద్రో యతా స్తూయమానో నదలీలయా యోగిభిః
स्तूयमानो नदल्लीलया योगिभिः स्तूयमानो नदल्लीलया योगिभिः युज्यहार्दत्रयीगात्रयज्ञक्रतुः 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 त्वं पुरागां रसाया महासूकरो दंष्ट्रया पत्नीं वारणेन्द्रो यता त्वं पुरागां रसाया महासूकरो दंष्ट्रया पद्मिनीं वारणेन्द्रो यता स्तूयमानो नदल्लीलया योगिभिः युज्यहार्दत्रयीगात्रयज्ञक्रतुः स्तूयमानो नदल्लीलया योगिभिः युज्यहार्दत्रयीगात्रयज्ञक्रतुः హరే కృష్ణ మొత్తం శ్లోకం त्वं पुरागां रसाया महासूकरो दंष्ट्रया पद्मिनीं वारणेन्द्रो यता स्तूयमानो नदल्लीलया योगिभिः युज्यहार्ततैगात्र यज्ञक्रतुः హరే కృష్ణ వెంకట నరసింహదాస ప్రభు బాల సరస్వతి మాతాజీ శ్రీనివాస సేవికా మాతాజీ కూర్చోండి हरे कृष्ण प्रभु जी त्वं पुरागां रसय महाशोकरो द्रंष्टया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदल्लीलया योगिभिः उज्जहार्द त्रयीगात्र यज्ञक्रतुः हरे कृष्ण प्रभु हरे कृष्ण प्रभु जी प्रणामालु त्वं पुरागां रसाय महाशोकरो धन्त्रश्च पद्मिनी वारणेन्द्रिय यथा स्तूयमान्तो पदिलीलाय योगिभिः विज्याहाधात्रयी गात्रा यज्ञकर्तुः धन्यवादाలు प्रभु जी। हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी त्वं पुरागं रसाय महासूकरो दंष्ट्राय पद्मिनीं वारणेन्द्रो यता स्तूयमानो नदलीलाय योगिभिः
రుజ్యహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. సునీత మాతాజీ, ఇందుమతి మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః వ్యుజ్జహార్థత్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ. హరే కృష్ణ ప్రభు. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః యుజ్యహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్వం పురాగాం రసాయామః సూకరో దంష్ట్రాయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః యుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, శోభారాణి మాతాజీ, చంద్రావతి మాతాజీ. ఇంకా హరే ఎవరైనా కృష్ణ. నిన్న చదవని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. నిన్న చదవని వాళ్ళు. హరే కృష్ణ. హరే చెప్పండి. కృష్ణ గురూజీ. త్వం పురాగాం రసయామః సూకరో దంశ్రయా పద్మినీ వారణేంద్రో యథా స్తూయమానో నదిలీలయ యోగిభిః రుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః ఉజ్జహార్ధ త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః వ్యుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. బృందా మాతాజీ, వైఎస్ లక్ష్మీ మాతాజీ, భారతి. హరే కృష్ణ ప్రభుజీ. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః యుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః యుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః రుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. నీరజ మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః రుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. ధన్యవాదాలు. హరే కృష్ణ. త్వం పురాగాం రసాయామః సూకరో దంశ్రయా పద్మినీం వారణేంద్రో యథా స్తూయమానో నదల్లీలయా యోగిభిః వ్యుజ్జహార్త త్రయీ గాత్ర యజ్ఞక్రతుః. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాం. హరే కృష్ణ. త్వం త్వం నీవు, నీవు, పురా పురా పూర్వము, పూర్వము, గాం
భూమి రసాయాః జలము నుండి మహాసూకరః మహావరాహము దంష్ట్రయా కోరలతో పద్మినీం కమలము వరణ ఇంద్రః ఏనుగు యథా వలే తూయమానః కావించి నదన్ గర్జన లీలయా లీలగా యోగిభిః సనకాది యోగులు యుజ్యహార్త ఉద్ధరించితివి త్రయీగాత్ర వేద జ్ఞాన స్వరూప యజ్ఞక్రతుః యజ్ఞ రూపమును కలిగి భావం ఓ దేవా వేద జ్ఞాన స్వరూప అతి పురాతన కాలమున నీవు మహావరాహముగా అవతరించి ఏనుగు కమలమును జలాశయము నుండి పెకలించు రీతి జలముల నుండి ధరణిని ఉద్ధరించితివి ఆ మహావరహ రూపమున నీవు గర్జించినప్పుడు అది యజ్ఞ మంత్రమయ్యను. సనకాది యోగులు దానిని ధ్యానించి నీ యశస్సును స్తుతించిరి. హరే కృష్ణ. భాష్యము. త్రయీగాత్ర అను విశేష ఈ శ్లోకమున ప్రయోగించబడినది. భగవానుని దివ్య రూపము వేదములనుటయే దాని భావము. మందిరమునందలి శ్రీ విగ్రహార్చనమును నెలకొనిన వాడు రోజుకు 24 గంటలను వేదాధ్యయనమును చేయుచున్న వానిగనే తెలియబడును. మందిరమునందు రాధాకృష్ణుల శ్రీ విగ్రహములను అలంకరించుట ద్వారా భక్తుడు వేదోపదేశములను క్షుణ్ణముగా అధ్యయనము చేసిన వాడగును. శ్రీ విగ్రహారాధనలో నెలకొనిన ఆరంభదశ భక్తుడు వేద జ్ఞాన సారమును ఎరిగిన వానిగా భావింపబడును. భగవద్గీత 15వ అధ్యాయము 15వ శ్లోకమునందు ధృవపరచబడినట్లు శ్రీకృష్ణుని అవగతము చేసుకొనుటయే వేద సారమై ఉన్నది. కనుక కృష్ణ సేవలో నెలకొనిన వాడు వేద సత్యములను ఎరిగిన వాడే అగును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు శ్లోకము, పదాల అర్థాలు, భావము, భాష్యము ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ
శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో ముఖ్యంగా దక్షునిచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో ఆ దక్షుని యజ్ఞము వద్ద ఉన్నటువంటి దక్షుడు, శివుడు, బ్రహ్మ, అక్కడ ఉండేటువంటి ఇతరులు అందరూ కూడా ఆ దక్షుని యొక్క యజ్ఞం వద్ద ప్రత్యక్షమైనటువంటి వారికి దర్శనం ఇచ్చినటువంటి ఆ విష్ణు భగవానుణ్ణి, దేవదేవుడైనటువంటి ఆయన యొక్క అంశైనటువంటి విష్ణువుని వాళ్ళు ప్రార్థనల ద్వారా ఆయన్ని మరి సంతృప్తి పరచడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి అంశం. సో ఈ క్రమంలో మనము ముఖ్యంగా ఈ గత 2-3 శ్లోకాలలో చూస్తూ ఉన్నట్లయితే ఆ గంధర్వులు అంటే అక్కడ వారు దర్శించుకున్నటువంటి ఆ భగవంతుని గురించి, ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవానుని గురించి వారు కీర్తిస్తూ బ్రహ్మ, శివుడు, ఇంద్రుడు, చంద్రుడు మొదలైనటువంటి ఆ అధిలోకాలకు చెందినటువంటి వారందరూ కూడా ఆ దేవదేవుని యొక్క కార్యనిర్వాహక వర్గంగాను, ఆ దేవుని యొక్క ఆ దేవదేవుని దేహం నుండి వచ్చినటువంటి వాళ్ళుగాను చెప్తూ ఈ ఆ పరమశక్తి పూర్ణుడు అయినటువంటి ఆ భగవాను గురించి మరి వాళ్ళు కీర్తించినటువంటిది. తదుపరి ఆ విద్యాధరులు కూడా ఆ భగవంతుణ్ణి కీర్తిస్తూ మానవ జన్మ యొక్క ప్రాముఖ్యతను వాళ్ళు తెలియచేసినటువంటిది. వాళ్ళు అంటారు, ఓ దేవా, మానవ జన్మ అత్యున్నత సాధలక్షణ కొరకే ఉద్దేశింపబడినది. కానీ నీ యొక్క మాయ చేత మోహితులమైనటువంటి ఈ దేహదారులు ఈ దేహంతోనూ ప్రకృతితోనూ తదాత్మ్యము చెంది మరి భౌతిక భోగ సుఖవంతులు కాగోరుతూ బ్రహ్మలో తాత్కాలికమైన మోసపూరితమైన ఆకర్షణలకే వారు ఆకర్షితులై ఈ జనన మరణ చక్రాలలో ఉండిపోతూ ఉన్నారు. కానీ నీ యొక్క లీలలు ఎంతటి శక్తివంతాలు అనగా వాటిని శ్రవణం చేసిన యాదృచ్ఛికంగాను లేదా ఇష్టపూర్వకంగాను వాటిని శ్రవణం చేయడం వల్ల కానీ లేదా కీర్తించడం వల్ల ఆ మోహము నుండి బయటపడేసేటువంటిది ఆ మోహము అనేటువంటి గాఢ అంధకారం దట్ట భగవద్గీతలో చెప్తారు. మోహం అనే ఆ దండకారణ్యం లాంటి ఒక దాన్ని చెప్తారు. సో దాని నుండి బయటపడవేస్తుంది నీ యొక్క లీలలు అంటూ వారు ఆయనని కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనం చూసాం. ఇక తదుపరి నిన్న మనం చూసినటువంటి శ్లోకంలో ఆ బ్రాహ్మణులు ఆయనను యజ్ఞ స్వరూపుడుగాను సమస్తము
ఆయనగానే తెలుసుకొని సర్వంతర్యామి అయినటువంటి ఆ దేవదేవుడిని వాళ్ళు కీర్తించినటువంటిది పూర్వపు శ్లోకంలో మనం చూసాం. ఆ బ్రాహ్మణులు ఆ దేవదేవుడిని ఈ విధంగా కీర్తిస్తూ ఉంటారు. హే ప్రభు, నీవే యజ్ఞ స్వరూపుడవు, నీవే హవిస్సులవు, నీవే అగ్నివి, నీవే యజ్ఞము యందు ఉచ్చరించేటువంటి ఆ యజ్ఞ మంత్రాలవు, నీవే సమిదవు, నీవే జ్వాలవు, నీవే కుశగ్రాసమువు కూడా, నీవే యజ్ఞ పాత్రలు అయి ఉన్నావు. అలాగే ఈ యజ్ఞాన్ని నిర్వహించేటువంటి వాళ్ళు సమస్తము ఆ ఋత్వికులు కానీ, యజ్ఞ అధిపతి కానీ, ఇంద్రాది దేవతలు నీవే, యజ్ఞ పశువు కూడా నీవే. ఆ విధంగా ఈ యజ్ఞ సంబంధమైనటువంటి ఆ యజ్ఞములో అర్పణమయ్యేటువంటి మొత్తము నీ యొక్క శక్తి అయి ఉన్నది అంటూ వారు ఆయనని ఆ విధంగా కీర్తించినటువంటి, అంటే ఆ బ్రాహ్మణుల యొక్క కీర్తన ద్వారా విష్ణు భగవానుడి యొక్క సర్వ వ్యాపకతను పాక్షికంగా అక్కడ తెలియచేసినటువంటి. ఎందుకంటే ఎవడు కూడా భగవంతుణ్ణి పరిపూర్ణంగా వివరించలేడు కదా, పరిపూర్ణంగా ఎరిగేటువంటి అవకాశం చాలా తక్కువగా ఉంటుంది. సో కనుక వాళ్ళు ఏదైతే మొత్తంగా చెప్తున్నారో అది కూడా పాక్షికమే అని చెప్పబడుతూ ఉన్నటువంటి. సో ఆ విధంగా ఆ బ్రాహ్మణులు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి కీర్తించిన పిదప, అంటే ఆయన యొక్క అంశగా అక్కడ ప్రత్యక్షమైనటువంటి విష్ణు భగవానుని వారు కీర్తించి చేస్తూ ఉన్నటువంటి, ఇంకా కొనసాగింపుగా ఆ బ్రాహ్మణులు ఇంకా ఆ భగవంతుణ్ణి ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. వాళ్ళు ఇంకా కొనసాగిస్తూ చెప్తున్నారు. త్వం పురాగాం రసాయ మహాసూకరో దంష్ట్రయా పద్మిని వారణేంద్రో యతా. త్వం నీవు, యతా అంటే వలె, దేని వలె అంటే ఇక్కడ చెప్తున్నారు పురా పూర్వం ఒక మారు, గాం రసాయ ఆ భూమి జలంలో ఉండిపోయినప్పుడు ఆ దాన్ని భూమిని తీసుకెళ్ళి హిరణ్యాక్షుడు హిరణ్యకశిపులు జయ విజయులుగా వాళ్ళ అవతారాలు వచ్చినటువంటి వాళ్ళు హిరణ్య అక్షుడు ఆ భూమిని తీసుకెళ్లి సముద్రం అడుగులో వదిలి చేసినటువంటి సందర్భంలో మరి ఆ భగవంతుడు మహాసూకర సూకరు అని చెప్తున్నారు. అంటే మహావరాహావతారంలో, మహావరాహావతారం. సో ఎంత అంటే జస్ట్ ఇలా అనుకుంటుంటే బ్రహ్మ యొక్క ముక్కు నుండి వచ్చి వెంటనే ఎంతెంతో ఇంతెంత వెటుడింతడే అన్నట్లుగా అంతగా పెరిగిపోతూ ఆ వరాహము. ఎందుకంటే ఆ భగవంతుడు ఆయా పరిస్థితులను అనుసరించి ఆయా రూపాలను ధరిస్తూ ఉన్నాడు అనేటువంటిది ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటిది. మరి భూమి అడుగు జలాలలో ఉండేటువంటిది, దాన్ని వాసన ద్వారా వెతుకుతూ తీసుకురావాల్సినటువంటి కనుక ఆ రకమైనటువంటి ఇంద్రియాలను కలిగి ఉన్నటువంటి అవతారంగా మహావరాహ అవతారం. ఎందుకంటే ఆ భగవంతుడు ఏ అవతారంలో వచ్చినా దేనిని స్వీకరించినా అది పరిపూర్ణమైనటువంటిది, అంతేకాని మనం బయట చెప్తున్నట్లుగా ఈ వరహాలకు సంబంధం కాదు. సో కాబట్టి అది దివ్యమైనటువంటిదే అందుకే మనం భగవంతుణ్ణి మనతో కంపేర్ చేసినప్పుడు ఆత్మ పరమాత్ముడు శాశ్వతమైనటువంటి అయినప్పటికీ కూడా మన ఈ దేహం మాత్రము పాంచభౌతికమైనటువంటిది, తాత్కాలికమైనటువంటిది. కానీ ఆ భగవంతుడు దేహము ఆత్మ రెండు కూడా దివ్యమైనటువంటివి, ఆధ్యాత్మికమైనటువంటి. సో ఆ వరాహావతారం కూడా ఆధ్యాత్మికమైనటువంటిది కానీ చెప్పబడుతున్నాడు. మరి ఆ జలాలలో కూరుకుపోయినటువంటి ఆ భూమిని ఉద్ధరించడానికి, బయటకు తీయడానికి ఆయన ఆ మహాసూకర రూపాన్ని ధరించి ఆయన యొక్క కోరల పైన ఆ భూమిని నిలబెట్టాడు అని చెప్పడం చూస్తుంటుంటాం కదా. సో అక్కడ అందుకే చెప్తున్నారు, దంష్ట్రయా పద్మినీం వారణేంద్రో యతా.
మనం ఎంతో పెద్దదిగా చెప్తున్నాం, ఈ భూమండలము అంటూ చెప్తామే. మరి అంటే ఆయన ధరించినటువంటి మహాసూకరము ఎంతటి రూపం అంటే ఇక్కడ ఎలా చెప్తున్నారు? దంశ్రయా పద్మినిం వారణేంద్రో యత. ఆ వారణేంద్రో అంటే ఆ ఏనుగు చూస్తే ఏనుగు ముందు ఆ కమలం, పద్మినీం, ఇక్కడ కమలం ఎలా ఉంటుంది? చాలా చిన్నది. అంటే ఆ సరస్సులో లేదా ఆ జలాలలో ఉండేటువంటి పద్మాన్ని, కమలమును ఏనుగు ఎలా అయితే చిన్నగా తీసి పక్కన పెడుతుందో మనం చూస్తాం. మనకి ఇక్కడ కంపారిజన్, ఉపమానం, ఎలా ఉపమానం ఇక్కడ చెప్తున్నారు? ఏనుగు ఎలాగైతే ఆ జలాలలో ఉండేటువంటి కమలాన్ని తీసి ఎత్తుతుందో ఇట్లా, మరి నీవు ఆ భూమిని గాం రసయ, జలాలలో ఉండిపోయినటువంటి, కూరుకుపోయినటువంటి ఆ భూమిని నీవు ఏనుగు ఎలాగైతే కమలాన్ని పక్కకి ఇలా తీస్తుందో అలా, అంటే ఎంతో సులువుగా, అంటే ఆ చూడాలిగా ఆ వరాహావతారము అనేటువంటిది ఆయన ధరించినటువంటి మహాసూకరం ఎంతటి రూపమో ఆలోచించవచ్చు. సో భూమిని తన యొక్క కోరల పైన చిన్న కమలాన్ని నిలిపినటువంటి స్థితిని చెప్తున్నారు ఇక్కడ. సో అంటే ఆ భగవంత తత్వాన్ని అంతగా వాళ్ళు ఎరిగి ఉన్నటువంటిదిగా ఇక్కడ ఈ బ్రాహ్మణులు చెప్తున్నారు. ఇంకా చెప్తున్నారు, స్తూయమానో నదల్లీలయా యోగిభిః యుజ్జహార్త త్రయీగాత్ర యజ్ఞక్రతుః. సో ఇక్కడ ఆ దేవదేవుడైనటువంటి విష్ణు భగవానుడిని వారు ఏమని కీర్తిస్తున్నారు? త్రయీగాత్ర అంటే వేద జ్ఞాన స్వరూపుడా అంటూ ఆయన, అంటే ఈ వేదాలన్నీ ఆయన ద్వారా వచ్చినటువంటిది, వేదాల యొక్క అంతిమ లక్ష్యము ఆయన తెలుసుకోవడం అనేటువంటి వేద జ్ఞాన స్వరూప అంటూ ఆయన్ని కీర్తిస్తూ ఉన్నారు. సో అందుకే ఇక వాళ్ళు స్తూయమానో నదల్లీలయా యోగిభిః యుజ్జహాత త్రయీగాత్ర యజ్ఞక్రతుః. సో ఇక వారు అంటున్నారు, ఆ మహావరహ రూపంలో నీవు గర్జించినప్పుడు అది యజ్ఞమంత్రమైనది. ఆ యజ్ఞ మంత్రమును సనకాది యోగులు, యోగిభిః అంటే సనకాది యోగులు, పూర్వం ఉన్నటువంటి, ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది ఏది? అతి పురాతన కాలంలో, అంటే పురాతనం నుండి ఉన్నటువంటి వాళ్ళు, మొదట్లో సృష్టి ప్రారంభం నుంచి ఉన్నటువంటి వాళ్ళు కనుక ఇక్కడ యోగిభిలో సనకాది యోగులుగా చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఆ సనకాది యోగులు మరి నీ యొక్క గర్జన ద్వారా, అంటే ఆ భూమండలాన్ని ఎత్తిన తర్వాత నిలిపి తన యొక్క యథాస్థితికి తీసుకొచ్చిన తర్వాత ఆ సూకరంలో పెద్దగా గర్జించారు. ఆ గర్జనమే యజ్ఞమంత్రం అయ్యింది అని చెప్తున్నారు. దానిని ఆ సనకాది యోగులు ధ్యానించి నీ యొక్క యశస్సును నిన్ను కీర్తించారయ్యా అంటూ ఆ బ్రాహ్మణులు ఆ దేవదేవుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాం. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో త్రయీగాత్ర అనే విశేష పదము ఈ శ్లోకంలో ప్రయోగించబడినది అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఆ త్రయీగాత్ర అనేటువంటిది వేద జ్ఞాన స్వరూప అంటూ ఆయన్ని, ఆ భగవంతుణ్ణి, భగవాన్ కదా, సో భగవాన్. సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క దివ్య రూపమును వారు ఆయన్ని వేద జ్ఞాన స్వరూప అంటూ ఆ భగవంతుణ్ణి కీర్తించినటువంటిది ఆ ప్రార్థనలలో. సో భగవానుని యొక్క దివ్య రూపము వేదములు,
ఆయన రూపమే వేదము, ఆయన నుండి వచ్చినటువంటిదే వేదములు అనుటయే దీని యొక్క భావము అంటూ ఆ పదాన్ని అలా విశేషంగా ఉపయోగించడము కారణము ఆ భగవానుని యొక్క దివ్య రూపమే. ఎందుకంటే వేద జ్ఞాన స్వరూప అంటూ ఆయన్ని సంబోధించడం ద్వారా ఆ భగవానుని యొక్క దివ్య రూపము వేదములు అనుట దాని యొక్క భావము అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే మరి ఆ భగవంతుని యొక్క రూపాన్ని అర్చించేటువంటి వారి గురించి, ఆ భక్తులను గురించి కూడా ఇక్కడ శ్రీల ప్రభుపాదుల వారు ప్రస్తావిస్తూ చెప్తూ ఉన్నారు. ఆలయాల్లో శ్రీ విగ్రహార్చనం చేసేటువంటి శ్రీ విగ్రహాలను మరి ఆ మందిరమునందు, అలాగే శ్రీల ప్రభుపాదుల వారు చెప్తారు కలియుగంలో ప్రతి ఇల్లు కూడా ఒక మందిరం లాగానే ఉండాలి, ప్రతి ఇంట్లోనూ ఆ భగవంతుని యొక్క స్వరూపాన్ని పెట్టుకోవాలి, అక్కడే పూజ చేయాలని చెప్తారు. సో అలా మందిరం నందులి శ్రీ విగ్రహార్చనము నెలకొనిన వాడు మరి రోజుకు 24 గంటలు వేద అధ్యయనము చేయుచున్న వానిగానే తెలియచేయబడును. సో అందుకే చెప్తూ ఉంటుంటారు మనకి, మన యొక్క 16 మాలలు కంప్లీట్ చేసి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవుతూ రోజు లేవగానే 16 మాలలు చేస్తే ఆ రోజంతా కూడా మనం ఆ భగవంతుని యొక్క అర్చన చేస్తూ ఉన్నట్లు కనుక ఆ 24 గంటలు భగవద్ధ్యాసలోనే ఉన్నట్లు. సో ఆ భగవాన్ మరి అలా విగ్రహార్చనం చేసేటువంటి వాడు ఏంటి, ఆ దివ్య రూపము వేదాలే కదా, త్రయీగాత్ర వేద జ్ఞాన స్వరూప అంటూ భగవంతుని చెప్తున్నారు. ఆ భగవంతుని యొక్క ఆ శ్రీ విగ్రహము వేరు కాదు కనుక ఆ శ్రీ విగ్రహాన్ని అర్చించేటువంటి వాడు భగవంతుణ్ణి అర్చించినటువంటి వాడే కనుక 24 గంటలు వేద అధ్యయనం చేయుచున్నటువంటి వాడుగానే ఆ శ్రీ విగ్రహారాధనలో నెలకొనినటువంటి వాడిని భావించవచ్చు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఎవరైతే మందిరమునందు రాధాకృష్ణుల విగ్రహాలను అలంకరించడం ద్వారా, ఎందుకంటే మనకు ఆ సేవ కూడా దొరకటం అదృష్టంగానే భావించవచ్చు, ఆ విగ్రహాలకు అర్చన చేయడము, అలాగే ఆ రాధాకృష్ణ సేవలు విగ్రహాలను అలంకరించేటువంటి అదృష్టం కలిగినట్లయితే అటువంటి భక్తుడు వేదోపదేశములను క్షుణ్ణంగా అధ్యయనము చేసిన వాడే అవుతాడు అంటూ చెప్తున్నారు. అది కదా అదృష్టం, అవకాశం లభిస్తాయి మనకి భగవంతునికి సేవలు చేసుకునేటువంటి అవకాశాలు లభించిన. సో ఏ సేవ లభించినా భగవత్ సంబంధమైనటువంటి సేవలను మహత్తరమైనటువంటి సేవగానే భావించి, అది చిన్నదైనా పెద్దదైనా అయ్యో నాకు ఇదే లభించింది అనేటువంటి బాధపడవలసినటువంటి అవసరం. ఆ భగవంతుని కృప ద్వారా ఏది ఉంటే అదే లభిస్తూ ఉంటుంది. సో కనుక ఆ లభించినటువంటి అవకాశాలను సద్వినియోగపరచుకోవాలి భక్తుడు అనేటువంటిది చెప్పారు. సో అందుకే మందిరమునందు రాధాకృష్ణుల విగ్రహాలను అలంకరించడం ద్వారా భక్తుడు వేదోపదేశములను క్షుణ్ణంగా అధ్యయనం చేసిన వాడవుతాడు. అలాగే అప్పుడప్పుడే ప్రారంభ దశలో ఉన్నటువంటి వాడు కనిష్టామాధికారిగా చెప్తుంటాం, అలాంటి వాడు శ్రీ విగ్రహారాధనలో నెలకొన్నట్లయితే వేద జ్ఞానం సారాన్ని తెలిసిన వాడుగానే భావించవచ్చు. ఎందుకంటే ఆ భగవంతుని గురించి తెలిస్తేనే కదా భగవంతుని ఆరాధనలో నెలకొనేటువంటి అవకాశం లభిస్తుంది, చేయగలుగుతూ ఉంటుంటారు. సో అందుకే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భగవద్గీతలో కృష్ణ భగవానుల వారు చెప్పినట్లుగా 15వ అధ్యాయంలోని 15వ శ్లోకాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఎవరైనా గుర్తు ఉన్నాడు అంటే చూడకుండా చెప్పగలిగే వాళ్ళు ఉంటే ఫస్ట్ హ్యాండ్ రైజ్ చేయండి. ఓకే, శ్రీదీప మాతాజీ చంద్రవతి చూడకుండా. హరే కృష్ణ ప్రభుత్వ సర్వస్య చాహం హృది సన్నివిష్టో అర్థస్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృత్వేర విదేవ చాహం. హరి
హరే ఇంద్రావతి కృష్ణ మాతాజీ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. హరే కృష్ణ ప్రభు. అజేశ్వరి మాతాజీ. ఓకే. హరే కృష్ణ. ప్రేమలతో ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృత్వే వేద విదేవ చాహం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. ప్రేమలతో మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణామం. శ్రీమద్ భగవద్గీత 15వ అధ్యాయం 15వ శ్లోకం. శ్రీ భగవానువాచ సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతి జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. హరే కృష్ణ. ధన్యవాదాలు. సరే, మిగతా వాళ్ళకి కొంచెం అవకాశం చాలా మంది అవుతున్నారు. హరే కృష్ణ. చాలా మంది తెలిసినందుకు ధన్యవాదాలు అందరికీ. హరే బోల్ అందరికి. హరే కృష్ణ. సో ఈ శ్లోకంలో ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఆయన చెప్తుంటారు. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞాన మపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో నేను ఆ భగవంతుడు చెప్తున్నాడు, నేను ప్రతి ఒక్కడి హృదయంలో ఆసీనుడునై ఉన్నటువంటి వాడను. నేను నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. వేదాల అన్నింటి ద్వారా నేనే తెలియదగిన వాడని, నిజానికి నేనే వేదాంతకర్తను, నేనే వేదాలను ఎరిగినటువంటి వాడను అంటూ శ్రీకృష్ణ భగవానుడు చెప్పినటువంటిది. ఎందుకంటే భగవంతుడు పరమాత్ముని రూపంలో ఇంతకుముందు చెప్పుకున్నట్లుగా మరి అందరి యొక్క పరమాత్మ రూపంలో ప్రతి జీవుని, ప్రతి ఒక్కని హృదయంలో నెలకొని ఉండేటువంటి వాడు. అలా నెలకొని ఉన్నటువంటి ఆయన ద్వారానే సమస్త కలాపాలు ఆరంభమవుతాయి అని చెప్తూ ఉన్నటువంటిది. సో అలా, ఎందుకంటే జీవుడు ఒక దేహం నుండి మరొక దేహానికి మారగానే గతానికి సంబంధించినటువంటి అంశాలన్నింటినీ కూడా మర్చిపోయేటువంటి వాడు. ఇక్కడ హనుమంత ద్రష్టగా చెప్పబడేటువంటి మరి అంటే వాటికి సాక్షిభూతిగా ఉండేటువంటి వాడు, వాటికి సంబంధించినటువంటి వాటిని చేసే విధంగా చేసేటువంటి వాడు. అందుకే ఆయన అంటూ ఉన్నారు, జ్ఞానము నేనే, విషయాలను తెలియచేసేటువంటి వాడిని, అలాగే మర్చిపోయే విధంగా చేసేది కూడా నేనే అని చెప్తున్నాను. అంటే అది కొన్ని జ్ఞాపకాన్ని గుర్తు చేసి మళ్ళీ ఆ పనులు ఆ విధంగా చేసే విధంగా చేసేది నేనే, అవి మర్చిపోయేది నేనే. సో ఆ విధంగా చేస్తున్నటువంటి మరి ఆ భగవంతుడు సాక్షిభూతిగా ఉన్నటువంటి ఆయన ద్వారానే మనం చేస్తూ ఉన్నటువంటి కర్మలన్నీ కూడా. అందుకే మనకేమో అనిపిస్తూ ఉంటుంది, నాకేంది, నేను ఇప్పుడు చాలా మంచిగా భక్తి చేస్తున్నాను కానీ నాకే కష్టాలు వస్తూ ఉన్నాయి, కానీ ఎక్కడో ఏదో దుర్మార్గమైన పనులు చేస్తుంటే ఆనందంగా ఉంటున్నాడు అని భావనలో వస్తూ ఉంటుంటాం. కారణం ఏంటంటే మనం ఏం చేశాము గతంలో అనేది మనకు తెలియదు, మర్చిపోయాం. సో ఆ మతిమరుపు కారణంగా ఇప్పుడు దీనికి ప్రజెంట్ సిచ్యువేషన్ ఏంటి అనేది తెలుసుకోలేనటువంటి అజ్ఞానంలో ఉండిపోయిన కారణంగానే మనము ఆ విధమైనటువంటి భావనలో ఉంటూ ఉన్నాం. సో కనుకనే ఆ భగవంతుడు ఈ జీవుడికి కావలసినటువంటి అవసరమైనటువంటి జ్ఞానాన్ని, జ్ఞాపక శక్తిని, పాత జన్మలకు సంబంధించినటువంటి విషయాలను మర్చిపోయే విధంగా ఆయన మరి ఆ సర్వవ్యాపి అయినటువంటి వాడే కాకుండా ప్రతి ఒక్కరు, ఆయన సర్వము వ్యాపించి ఉన్నటువంటి వాడు, అలాగే ప్రతి ఒక్కడి హృదయంలో ఉన్నటువంటి వాడుగా మరి ఆ భగవంతుని ఆ సర్వవ్యాప్తి ఏదైతే ఉందో
ఆ భగవంతుని దేహ కాంతి తేజస్సు అని చెప్తూ ఉంటుంటారు. ఆ తేజస్సే మరి బ్రహ్మజ్యోతి, నిరాకార బ్రహ్మంగాను, అలాగే హృదయస్థ పరమాత్ముడుగాను, భగవానుడుగాను ఆ భగవంతుడు మరి ఉండమే కాకుండా ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా, అంటే భగవంతుడు పరతత్వము బ్రహ్మజ్యోతిగాను, పరమాత్మగాను, భగవంతుడుగాను అనుభూతిమయ్యేటువంటిదే కాకుండా ఇంకా మనకి చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు వేదాంత రూపంలో కూడా పూజనీయుడు, వేదాల రూపంలో కూడా అనేటువంటిది మరి జీవులు ముఖ్యంగా మానవ జన్మ లభించినటువంటి మహోన్నతమైనటువంటి లక్ష్య సాధన కోసం లభించినటువంటి 80 లక్షల జీవుల రకాల తర్వాత 81 నుండి 84 వరకు కూడా ఈ మానవ జన్మలు లభించేటువంటి మరి తమ జీవితాలను చక్కగా మలుచుకోవడానికి, భగవద్ధామానికి చేరుకోవడానికి, మన యొక్క వాస్తవికమైనటువంటి ధామం, వాస్తవికమైనటువంటి గమ్యం, చరమగమ్యం, పరమగమ్యంగా చెప్తూ ఉంటాం, దానిని చేరుకోవడానికి మనకు ఉన్నటువంటి భగవద్ధామానికి తిరిగి వెళ్ళడానికి, భగవద్ధామానికి వెళ్ళడానికి అనట్లేదు, ఎక్కడి నుంచైతే మనం వచ్చామో మమైవాంశో జీవలోకే అంటూ ఆ భగవంతుని యొక్క అంశాలుగా ఎక్కడి నుంచి వచ్చినామో అక్కడికి తిరిగి వెళ్ళడానికి మనల్ని ఆ మార్గంలోకి మలుచుకోవడానికి మనకు ఆ వేదాంత రూపంలో ఆ భగవంతుడు పూజనీయుడు అని చెప్తూ ఉన్నటువంటిది. అందుకే వేదాలు మనకి ఆ విధమైనటువంటి మార్గనిర్దేశకాలు చెప్తాం. ఎవడైనా ఏదైనా అంటే నువ్వు చెప్పింది ఏమైనా వేదమా నేను చేయడానికి అంటుంటాం. భారతదేశంలో ఇది ఎక్కువగా వాడుకలో ఉంటుంది. అంటే దాని అది అర్థం, వేదం అంటే ఖచ్చితమైనటువంటిది, ప్రామాణికమైనది, సత్యము అనేటువంటి భావన. అందుకే అంటాం కదా, ఏం నువ్వు చెప్తే నేను చేయాల వేదం అదేమన్నా అంటారు ఎవరినైనా అనేటప్పుడు కదా. సో కనుక ఆ వేదాలు మనకి మన గమ్యాన్ని తిరిగి చేరుకోవడానికి మనకు నిర్దేశించబడినటువంటివి. సో అందుకే ఆ వేద జ్ఞాన స్వరూపుడైనటువంటి ఆ భగవంతుణ్ణి, ఆ భగవంతుని యొక్క శక్తిమాన్ హ్లాదిని శక్తి అయినటువంటి రాధామాతను, శ్రీకృష్ణ భగవాను ఎవడైతే నిరంతరము అర్చిస్తూ ఉంటుంటారో, పూజిస్తూ ఉంటారో వాళ్ళు వేద అధ్యయనం చేస్తున్న వాళ్ళే. మరి చాలా మందికి డౌట్ వస్తుంది, వేదాలు చదవాలంటే ఆ సంస్కృతం రాదు, అవి ఆ పదాలు మాకు చదువు. కొంతమందికి ఏమనిపిస్తుంది, చదువు రాదు కదా. మనం పూర్వంలో మనకి వాళ్ళు ఎంతో మంది చదువు అక్షరాలు దిద్దడం రాని చదువులో వాళ్ళు ఎంతో ఉన్నతమైనటువంటి భక్తులు ఉన్నటువంటిది. సో మరి చదువు రాకపోయినా వేదాధ్యయనం చేసిన వాడు ఎవరు? ఆ రాధాకృష్ణులను ఆరాధించేటువంటి వాళ్ళు, వేద అధ్యయనం చేసిన వాళ్ళు, వేద సారాన్ని ఎరిగిన వాళ్ళు అవుతూ ఉంటుంటారు. ఆ భగవంతుని యొక్క శ్రీ విగ్రహానికి ఏవైనా అలంకరణ సేవలు చేయగలిగే అవకాశం లభించినా కూడా వేదాధ్యయనం చేసిన వాళ్ళు అవుతున్నారు అని చెప్తున్నారు. కనుక ఆ భగవంతుణ్ణి అర్చించేటువంటి అవకాశం లేదు. ఆలయాలకు వెళ్ళి వీలైనంత వరకు, లేదా ఇంట్లోనే ఏర్పాటు చేసుకోవచ్చు. అలాగే మొన్న నుంచి దామోదర మాసం స్టార్ట్ అయింది. ఆ బాలకృష్ణుని దామోదరుని పెట్టుకొని ఆలయాలకు వెళ్ళే అవకాశం ఉంటే వెళ్ళొచ్చు. వెళ్ళకపోయినా ఇంట్లో కూర్చొని మంచిగా ఆ నెయ్యి దీపాన్ని ఇస్తూ ఆ భగవంతుని యొక్క సేవలో తరించవచ్చు. ఆ విధంగా వేద జ్ఞానాన్ని పొందవచ్చు. మాకు మేము వేదాలు ఎలా చదవాలి ఇవాళ క్లారిఫై ఉంటుంది కొంతమందికి. వేదాలను అధ్యయనం చేయడం అనేటువంటిది వాటిని తీసుకొని చదవడం ఒకటే కాదు, ఆ భగవంతునికి సేవ చేసిన, ఆ భగవంతుని సంబంధంలో మనం ఉన్న వేద అధ్యయనం చేసిన వాళ్ళే అవుతారు. రే కృష్ణ జగద్గురు శ్రీల ప్రపాదికి ఛాయ్. ధన్యవాదాలు అందరికీ.